তোমার কথা। বাবা, কোন আমি? হ্যাঁ। না রে বা, আমি যাইতাম না রে বা ভাই, তুমি যাও। না, না, তুমি আও আমার লগে, অসুবিধা নাই, আমি যেহেতু আছি। আমার কথা আনতাম, খামোখা আমারে দেখিয়া বারো তার মন মেজাজ নষ্ট অই যিবো। আমি যাইয়ার না, তুমি যাও গি। আর আমারও কি রাগ উঠি যিবো, তারও বাপ পুতে লাগি যিবো তর্ক, মানষে আরো হুনবো, আসবো, তুমি যাও গি। আচ্ছা, আচ্ছা, ঠিক আছে, তুমি অনো খাড়াও, আমি তারে বার করি, ডাক মারি, হ্যাঁ। ওটা তেরা মিয়া। জি? ও বা, ওরে ফুতে একবার তা বার অই গিয়া। আমি যাম, কেনে যাম? ও দরকার আছে, আও বার অই গিয়া। ও, আচ্ছা, আচ্ছা, আইরাম, আইরাম। ব্যবসা খবর কিতা বেটা? ব্যবসা তো আছে, আছে। যেলা পুঁজি আছে, ওলা ব্যবসা। কোন দরকার? এই, একটু বসছেন। আচ্ছা, ও ভাই, আচ্ছা, আমি আছি। সমস্যা নেই, স্যার। ও, না, কোনো সমস্যা নেই, একটা দরকার আছে তোমার লগে। আও। কিতা? ও বেটা। ও বাবা, বাবা, রাগ গুসা করইন না, খাড়াও, অনো খাড়াও, তোমার লগে একটু মাত আছে আমার। চাচা। হ্যাঁ। এই নষ্ট মানুষটারে কিতার লাগি ইখানো আনছো? কোন কারণে? কোন কারণে, চাচা? আরে না, যেতা অউক তোমার আব্বা তো, তোমার জন্মদাতা পিতা। চাচা, আপনে আমারে কউক্কা, আপনারে বাপ ডাকতাম, আমি 100 বার ডাকিলিমু। কিন্তু এই নষ্ট মানুষরে আমি কুনু সময় বাপ ডাকতাম পারতাম নায়। আমরা তিনো ভাই কুনু কিতারে বাপ স্বীকার করি না। বুঝছি রে বাপ, পুত রে, রাগ গুসা মানষর আছে। রাগ গুসা করতায় ঠিক আছে, কিন্তু বাপর উপরে তো রাগ করিয়া রে পুত, তোমার রাখলে তুমি তোমার কপাল খাইবায়, বুঝছো নি? আর বাপে চাচা, আপনে দোকানে কাম থাকে মাত্র। না, না, খাড়াও, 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 না, মিয়া। হুনো রে বা ভাই, আমি আমার হুরুতার গেছে আমি দোষী আছি, আমিও দোষী থাকি। খামোখা কও তোমারে অপমান খান করতো না, আমার শরম করে, কারণ আমি বড় মুখ করি আনছি কথা। না, না, কদরুস ভাই, অপমানর কিচ্ছু নাই। তুমি তাইন তো ভোট দিয়া আমারে এলাকা মেম্বার বানাইছো। আর তোমার তানোর যদি সুখ দুঃখ আমি তা থাকতাম পারি, তে কার থাকতাম কও চাই? কার লগে মাতরা? মান সম্মান ইজ্জত কিতা তান আছে নি? কাপড় কিতার লাগি ফিনছইন? তানরে জিকা করইন। লেমটা আটইন না তাইন। ও পুত। লেমটা আটইন না গরু ছাগলর লাখান। আমরা রে বাড়ি থাকি বিদায় যে অইছি, এমনে বিদায় অইছি নি? হ্যাঁ? বুঝছি রে বাবা, কষ্ট পাইলিছো বাপর উপরে। কষ্ট পাইলে তো বাপ নারে তুমি তো ফালাইতা পারতায় নায়। কষ্টর তো একটা সমাধান আছে না? আমি কই কিতা রে পুত, হুনো। রাগ গুসা সকলর আছে। চাচা, ইখানো কুনু সমাধান আপনে জানেন না যে, ইখানো কুনু সমাধান আমরা যাইতাম না, চাচা। দেখউক্কা, আপনে মেম্বার মানুষ, আপনে ইজ্জতআলা, বেইজ্জতআলার লগে আপনে চলইন না জানু, আপনার ইজ্জতও ধরবো। সুন্দর কথা কইছো, মেম্বার মানুষ। আমি তোমার গেছে বড় মুখ করিয়া আইছি রে পুত, তোমার জানো মেম্বার চাচা বা, মেম্বার বাদ দিলাইলাম, তোমার এলাকার লাগাবাড়ির চাচা তো, অউ হিসাবে তুমি চাচার কথাখান ফালাইতা পারতায় না, একবার তা তুমি আইতে অইবো রে। চাচা, আপনার কথা ফালাইতাম পারতাম না, ই আমরার ই সাহস নাই আপনার কথা ফালানির, কিন্তু এই পাপী মানষর ব্যাপারে কেউ কিচ্ছু মাতবা না, চাচা। আপনার গেছে জুড়া দিয়া কইরাম। পারে না বাবা, নু, বাবা পারে না, গুনাগারি অইও না, বুঝছো নি? তে একবার তা দয়া করি দিন তুমি আইতায় রে পুত, খুব ভালা অয়, বুঝছো? উপকার অইবো, সকলর উপকার অইবো। ওবে চাচা রামিয়া, উপকার অইবো কি না অইতো না, ইটা জানি না রে পুত। বাকি বাজু বাদে দেখা যাইবো। তবে বড় মুখ করি আইছি রে বা, তোমার চাচারে লইয়া। বাবা রে বা, একটা বার, একটা বার আমার কথা আন রাখো রে বা, তোমার মেম্বার চাচা মুখে আছে, ইয়ার তোমার বাড়ি খানো তুমি আও রে বা। সোনা পুত, তুমি আমার পরান ফুয়া বেটা। যততার বাদেও তোমার বাপ নাই নি রে পুত আমি। তুমি ছাড়া আমার কে আছে কও চাই, তুমি তো আমার পরান ফুয়া, সবতা তো বল খাটাই তোমার গেছে বেশি রে পুত। মাতো নমুনা হুনো। চাচা, এবার তো আপনে চাইয়া দেখউক্কা। এর চেয়ে ফকির যে আছে, ফকির, রেল স্টেশন যদি ফকির থাকে, এর চেয়ে আরো ভালা সুরত থাকে। আপনে চিন্তা করি দেখউক্কা। ওই যে কিতা একটা ফিনছো, আর আপনারে অপমান কিলা করতায়? কিলা অপমান করাইলে তোমার স্বাদ মিটবো, কও? দেখউক্কা চাচা, একবার তো আপনে দেখউক্কা। তেরা মিয়া। আপনার বেশ দেখউক্কা, আর তান বেশ দেখউক্কা। তেরা মিয়া, সবতার বাদে রে পুত, আমি তোমার জন্মদাতা পিতা। ভুলি যাও। আমি কই জন্মদাতা পিতা বুঝি যাও। ও তেরা থু দেই তোমার উপরে। বাপ দামর কলঙ্ক। তেরা মিয়া, আমি তোমারে আগেও কইছি, বুলে আমি মেম্বার হিসাবে তোমার গেছে আইছি না, তোমার লাগাবাড়ির একজন চাচা হিসাবে আইছি। আর অখন তোমারে আমি মেম্বার হিসাবে তোমার লগে মাতরাম। তুমি যে কাহিনী কররায় অখন বর্তমানে আমার সামনে, ইটা আসলে শোভা পায় না। তুমি একজন তোমার ফ্যামিলির মাঝে বড় ফুয়া, আর তুমি যদি সুযোগ না দেও, ইটা সমাধান অইবো কিলা? আমারে কও চাইন তুমি, তুমি একবার সুযোগ দেও, একবার তুমি আও, দেখি আমার কদরিস ভাইয়ে কিতার লাগি তোমারে যাইবার কথা কইরা বাড়ি খানো, একবার বুঝতায় না নি তুমি? চাচা, চাচা রে বা, কিতা? না চাচা। বা চাইলে আমার ঘিন্না, তেরা মিয়া মারিস না। কইলাম না, আমার নাম লইতে না তোমার মুখো। চাচা, বাদ দেউক্কা। বাদ দেউক্কা রে বা চাচা, আমি আমাদের যাইতাম চাইলাম না। তেরা মিয়া। কবুলিয়া থাকতে পারবে না। থাকরাম না আমরা। বাড়ি ঘর ছাড়ি দিছি আমরা। বাপর ভিটা ছাড়ি দিছি। আমরা থাকরাম না, থাকরাম, আরামে আছি। এত রাগে কইছে রে পুত। ও বেটা, এটা রাগে কইছে। বিচি মায়া ঠিকও আছে রে পুত। চাচাজি, দরকার আপনে বড় মুখ করি আইছইন। আমারও দুইটা ভাইর লগে আমি একটু বুঝিলাই, কারণ তারা যে দুঃখে দুঃখী আমরা, আমিও তো সেম, তারার লগে অন্তত বুঝিলাই, বাদে আমারে ভুল বুঝবো। না, ইখান ঠিক আছে। আমি তো আর তান লাখান খারাপ নায়, তান লাখান নষ্ট নায়। আচ্ছা, আর যাইও না রে পুত, ইখান ঠিক আছে, তুমি তোমার ভাইয়াইন লইয়া থাকতে অইবো, তুমি বড় হিসাবে তোমার ছোট দুইও ভাইয়র অনুমতি লইয়া, ছোট ভাইয়র তুমি বুঝিয়া তুমি চাচারে জানাইও। তো আমি আশা করমু রে পুত, তুমি চাচার কথাখান ফালাইতা। আচ্ছা, আচ্ছা, দোকানে আসলাম। আচ্ছা, আচ্ছা, যাও। কদ্দুরিস ভাই। খোদা মিয়া, খোদা মিয়া রে। আমার জানে ভোর কিতা জানো নি? সে আমি কুত্তা খাইয়া মরি যিতাম। আর নাই গলাত কলসি বাইন্ধা নাই না, পানিত জাপ দিয়া মরি যিতাম। কিন্তু পারতাম না, কেনে জানো নি? আমার তিন ঠেং তিন বায় চড়াই। বুঝছি কদ্দুরিস ভাই, তিন ঠেং তিন বায় চড়াই। এর একটা কাম। তারা যে সময় বাড়িত আইবো না, বাড়িত আইয়া মাত কথা সবটা খুলিয়া কইবা, কওয়া পরে সম্পূর্ণ তারা প্রতিদিন খালি এলাখান নবাবে, ঘুম থাকি উঠিয়া খালি নবাবে লাখান বাড়ি অইয়া যাইন, কুন্তাত লাগাইয়া দিতায় না নি? লাগাইয়া দিতায় না নি, লাগাইয়া দিতায় না নি, লাগাইয়া দিলে তো টেকা লাগবো, টেকা তো লাগবো না নি, টেকা পাইতায় কই? যাউক কয়দিন এমনে দিমুনে, হে কই অখন? আর কই, ও তো ঘরো তো আইছি, রেডি অইরা, কই বারইয়া যিতা। আচ্ছা, এমনে দেখইলেই মাতমুনে, ওবা যাইবো তো গেলে মাতমুনে। এরে, তুমি কুড়িয়া দেও, আমি ঘাস বন তো সাফ করি। সাফ করো না তো, আমি তো কুড়িয়া দিরাম তো। ওই না, ওই না, বাবা, এটা কুড়ো না কেন আগে? বুঝলাম না। দেখো স্যার। ঠিক আছে। ও দেখো, ও দেখো। যাইরা গি ছোট ভাইসাব, দেখো। এ বাবা। প্রত্যেকটা দিন ওই লাখান। কিতা ভাইসাব? না, না, না। কই যাইতে? বাজারো যাই। আরে ভাইসাব, প্রত্যেক দিন যে ওই লাখান আনি খাইয়া দাইয়া কি সুন্দর নাস্তা করিয়া বারইয়া যাও। ইলাখান তো খাইয়া দাইয়া বারইয়া গেলে তো রাজার ভান্ডার খালি অইযিবো। ইলাখান চলবো নি? এত কাম কাজো লাগো না কেনে? আচ্ছা, তুমি অত কথা মাতো কিতা লাগি? আমি বুঝলাম না, আমি আনাইছি, আমি মাতমুনে। অতদিন ধরি তো মাতরাই, কই মাতো না তো? ওই যে মাতরাম। এই, তোরও তো কুনু মতি গতি বুঝি না বে। কিতা করতে? বিদেশে যাইতে নি? গেলে যা। ভাইসাব, বিদেশ যে যাইতাম, টেকা পাইতাম কই? গেলে তো বাঁচলাম অনে। কেনে? পাইতায় কই মানেটা কিতা? যাও আব্বার কাছে যাও, আব্বারে গিয়া কও গিয়া জাগা কুন্তা বেচিয়া টেকা উকা দিতা, ইখানো ভাইর কাছে উম দিতো আনি। ভাবি, চুপ থাকো কইলাম। এই শয়তানর নামটা তুমি মুখো লইবায় না, বুঝছো নি? এই, শয়তান কে রে? আব্বা। শয়তান কিতা, হে? তুমরার সম্পত্তি তুমরা আনতায় না নি? ওই লাখান ছাড়িতায় নি? এই ইলা, এই শয়তানর মাত তুলো কেনে? যে তুই জাগা থাকি বারইয়া আইছি, আনা খাইয়া মরি যিবো, আমার ভাই মরবো, যেমন আমি মরমু, যেমন বড়জন মরবা, এরপরও তান দরজাত যাইতাম নায় আমরা। অয়, অয়, ঠিক কইছো। তান দরজাত যাইতাম নায়। ভাই বিদেশ পাঠাইলে পাঠাইমু, না পাঠাইলে নাই। এরপরও বাপ নামর কলঙ্ক, এর কাছে যাইতাম নায়। ও, তাইলে তুমার ভাই ওই লাখান বইয়া বইয়া খাইতা? কত বড় কাম করতো, সংসার নষ্ট করি ফালাই দিছে এক বুড়ায়। বাপ কইতে ঘিন্না করে। থু, বাপ, বাপ আইছে। দেখো না, বাপেরটা আমি জানি উনি না, তুমার ভাইরে কুনু আনা পাঠাও, ওই লাখান কাম কাজ না করিয়া বইয়া খাইলো। আমার ভাই যেবলা পারে যাইবো, নাইলে যাইতো নায়। তুমার অত মাথা কেন? আরক দিন কইলাম, এর নাম লইবায় না আমরার সামনে। ও ভাইসাব, ভাবি কিতা তান বাপর বাড়ি থাকি আনিয়া খাবাইরা নি, অত যে তেল বাদি করইন নি? আমি তো কারো বুঝি না। খাইরায় আর ঘুমাইরায় তো টের পাইরায় না। ও ভাবি, তুমার খাইরাম নে, খাইলে তো আমার ভাইর খাইরাম। আচ্ছা, আচ্ছা, হুন, তুমি মাততে না। তুই ই তর্কাতর্কি করস কিতার লাগি? তোর বড় ভাইর বউ নায় নি? ও ভাইসাব, কওছাইন, ভাবি প্রতিটা দিন অউ ঘেন ঘেন করইন, ভালা লাগে নি তা কওছাইন? বুঝছি তো, বুঝাইয়া যুদিন কও বুলে, সুন্দর করি যুদিন কও বুলে, "ও ভাবি, ওলা ঘটনা ঘটাইরাম, ওলা ভাই, ওলা পরামর্শ করাম", এটা পরামর্শ তো করতায় পারো না নি ভাবির লগে। ই খালি ফেত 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 করস কিতার লাগি মাতাইলে, হে? তাইন তো মাতইন কিলা, দেখো চাইন, তানর মাতইন। আচ্ছা, হুনো, তুমি আর ই বিষয়ে মাতি উঠছো না। যাইবো নে, আল্লাহ কপালো থাকলে এমনে বিদেশ যাইবো নে। ওই, ওই, তুমরা দুয়ো ভাইয়ে যেতা মন চায়, তুমরা অতাই করো। আল্লার বাস্তে আমারে মুক্তি দেও, আমি নাইলে যাইমু গি চাচা বাই দিয়া। আচ্ছা, তুমি যাও, ঘরো যাও, ঘরো যাও, ইনো উবাইয়া ইয়ে করিও না, যাও, ভাত লউগি যাও। ইতা বেটিন মানুষ, একটু বুঝাইয়া চলতায়, বাইল দিয়া দিয়া, সবসময় বাইল দিয়া দিয়া চলতায়। আমি তো মাতি না ভাইসাব, তাইন মাতলে, ভাবিয়ে মাতলে আমি মাতি না। এখন যাইতে কই? বাজারো। বাজারো কিতার লাগি? ও বন্ধু এগু আইবো, তার লগে। বন্ধুর লগে চক্কর দিলে অইবো নি? কামর কুনু সন্ধান করো, যাও, যাও। আমি তুমারে কিচ্ছু কইলাম নি, তুমি আমার লগে ইলা চেত-চেতাইয়া মাতরায়। তুমি চেত-চেতাইয়া কিলা কও? কুন আব্বা? আব্বা কয়জন থাকইন? ইয়া আল্লাহ, অইছে, আল্লার ওয়াস্তে মাফ করি দেও। কও চানে, আয়নাখান আনিয়া মাথা উতা আছড়াইতায় পারো। ঘরো নিয়া রাখতে কিতা বেশি কষ্ট অই যায় নি? ও আচ্ছা, বান্দি খাটাইবার লাগি আনছো তো, না খাটাইলে হজম অয় না, বাতিকু। কিতা মাত মাতো? যেখান মাতিছি অখান হুনো। ওই যে আমরার যে এখন আমি চাচারে, মেম্বার চাচারে লই আইছলা আব্বায়। কিতা লাগি বুলে দেখা করতাম। কিতা লাগি দেখা করতাম কিন্তু চিন্তা করি পাইতাম না। একবার যাইমু দেখি কিতা অয়, কিতা কইন। ও হুনো, মাত নাই মাত। তুমি কনা চাচায় কইছইন যাইবার লাগি তুমি যাইতায় গিয়া? তুমার দুই ভাইরে জানাইছো নি? তুমি যে যাইরায় গিয়া, হি দুই ভাইয়ে নু তুমারে দুষবো বাদে। তারারে না জানাইয়া যাইলে অইতো নায়। তারা নু তুমার কথা হুনিয়া ঘর থাকি বারাই আইছে। ও মাত, ওই একটা মাত মাতরায় তুমি। তারা আমার কারণে কিতা বারাইয়া গেছে নি? তুমি ঘটনার ফেসাইয়া মাতো কিতা লাগি? আমার কারণে তারা গেছে নি বারইয়া? তারা কুন কারণে গেছে তুমি জানো না? আমি কুনতা বুঝি না। আমি বালা মাতলেও সেত করি উঠম, বাদ মাতলেও সেত, মানে আমার কুনু মাত তুমার হজম অয় না, না নি? তুমি বালা মাতলায় কই থাকি? মাত কিতা তুমি করে কিতা? আরে খারাপ কিচ্ছু মাতছো না বালা। আর আমি কাজা কাম করাম না। আমিও সময় লইছি তান গেছে যে আমার ভাই দুইগর লগে মাতিয়া বুঝিয়া এরপরে তুমার যা বালা লাগে তুমি করো গিয়া। আমি আর তুমার কুনু মাত ও আল্লাহ মাবুদ, আমি তুমার লগে একটা পরামর্শ করতাম না, নিয়ে বিপদ নাই বিপদ দেখা যায়। আমিও দেখা যায় কুন, এই, হুনি যাও, হুনি যাও। তুমি রাখো কিতা? আমি কিতা কথা দিলাইছি নি, বাইকলা দেখা করিতাম নি? আমি তো তারারে লইয়া দেখা করমু। আমি তো সময় চাইছি। তুমারে যে কিতা কইতাম, বুঝছো নি? তুমার জবানর আসলে এক জারাও ঠিক নাই। তুমি কইলা তুমার বাপর লগে আর দেখা করতায় না, তুমার বাপর চেহারাও আর দেখতায় না। এখন তুমিও যাইতায়। ও বাবা রে বাবা, আমি তো কইছি, বাপর বড় মুখও দরকার অয় দেখতাম নায়, চেহারা দেখতাম নায়, এখান তো কইছি আমি না করাম নি। অখন এলাকার একজন গণ্যমান্য মানুষ আইছে, অখন তো এলাকা সমাজ লইয়া চলতে অইলে কিছু কিছু জিনিস উলট পালট করতে অয়, বুঝছো? অইছে গো সোনা, তুমার যেতা ভালা লাগে তুমি গিয়া করো, তুমার ইতাত আমি নাই। আর যেতা মন চায় করো, আমারে হারাইও না তুমি কুনতাত। ও তো মানে শরম হায়া কুনতা নাই। আমি কিতা মাততাম তুমার লগে, হি? তুমি কইলা তুমার বাপর মুখ জীবনে দেখতা না, তুমার বাপর দুয়ারো যাইতা না, আবার অউ বেহায়ার লাখান যাইরায়। যাও। বেহায়া সোনা। আমারে কইও না যাইবার লাগি। লতা বেটি একটা ইয়ো করলো যে চিন্তা করি দেখলায় নি। একটা পরামর্শ করাম, ইয়ো করলাম, বুঝার আগে যে ছয়টা ফাল দিল আর নয়টা মাত হুনাইয়া গেল যে চিন্তা করলায় নি। এই, দোকান বাড়াই তো মুখ বাইতে বলি না। যাও কি, বাড়াইয়া। আমি যাইমু, বাপর বাড়ি যাইমু, অনো গিয়া কুনু সমস্যা আছে? থাকিও তুমি, বালা মানুষর লাখান। রাইত বাড়িত আইলে খবর আছে। দও, আল্লাহর কথা, বালা করি দও। দেখো, ফাউন্টেন কত সাদা অই গেছে। আস্তাটা দিন খালি টই টই আর টই টই। দইরাম তো বাবা, বাবা, দও তো তুমি। মানে না কইলে তো দও না, অইলে আমি উঠি যাও বিস্তার। আচ্ছা, দিত। মজুদ্দিনই দেখুন। আব্বা, আসসালামু আলাইকুম। এটা কিতা লাগি আইছো? মজুদ্দিন। কিতা লাগি আইছো ইনো? দেখতা আইছো না মনো করো যে মরি গেছি না বাঁচিছি, অখান লাগি আইছো না নি? কইছি না নাম মুখো লইতায় না। তুমি মইনুদ্দিন নাম মুখো লইতায় না। হয় দেখছাইন? ফাহিম কইও না তুমি। তুমি ফাহিম কইও না। তুমার মুখো ফাহিম মানায় না। বাবা, যে আমি তুমরার বাপ রে। তুমরা ই যে বাসে দাঁড়ি মাতরা রে বাবা, বুঝা যার যেমন আমি আসমান তো বসছি, ও, ছি, ছি, ছি। খবরদার কইলাম। আমার আর বাপ, বাপ উচ্চারণ করবায় না। বন্ধ করছো। বাড়ি থাকি খেদাইয়া দিয়াও, এরপরে শান্তি অইছে না নি বা? কিন্তু তো আরো বাড়ি যাই, বাড়া থাকলাম। আচ্ছা, ও বাবাজি, আমি তুমার চাচা রে বা। মেম্বার হিসাবে নায়, এলাকার চাচা হিসাবে আমি আইছি তুমার বাপরে লইয়া। বড় মুখ করিয়া আইছি রে বা। বড় মুখ করিয়া। একটু সুন্দর করি মাতো রে বা। যেছা তো তুমার বাপ তো বা, ইলা ব্যবহার করা ঠিক নায় রে বা। বাবা রে, তুমরার কইলজাত তো ফুক দিছি না রে পুত। আমি তো তুমরারে ভাতর খেদাইয়া দিছি না রে পুত, ত্যাজ্য পুত্র তো করছি না রে পুত। আমি তো কুনু চুরিত ধরা খাইছি না রে পুত। আমার লাগি তুমরা এমন কিতা বেইজ্জত অইলা রে পুত, কও চাই। আচ্ছা, দেখো চাইন, তুমরার কিতা বাপর ই অবস্থা দেখিয়া, আর ই মাতে কিতা তুমরার একটু তো কষ্ট দুঃখ লাগের না? চাচা, আপনে ই নষ্টর লগে থাকিয়া নষ্ট অইন না যেন, আপনার ইজ্জত আছে। তুই মাতিস না, বন্ধ কর। চাচাজি, হুনুক্কা, সবতার পরে আপনারে মানি, আপনে আমরার এলাকার মেম্বার, গণ্যমান্য মেম্বার, আপনে আমরার চাচা। এরে তাই কইরাম রে বাবানু, শুনা বাবানু, ই মানুষটার লাগি কুনু রিকোয়েস্ট আইও না, ই মানুষটারে আমরা দেখতে পারি না। তিনোটা ভাইয়ে বাড়িঘর ছাড়িয়া আইছি, কিতার লাগি ছাড়িয়া আইছি, কলিঞ্জা খানা করি লিছইন বা, খানা করি লিছইন কলিঞ্জা। খালি কলিঞ্জা খানা করছইন নি, মান ইজ্জত আর কিচ্ছু রাখছইন নি, যা আছিল সব তো শেষ। তানর কারণে আইজকে আমরা তিন ভাই ঘরর বাইরা, বাড়ির বাইরা। বুঝলাম না, তুমি খালি আব্বারে দুষাদুষি করো কিতা? আব্বা কিতা মান ইজ্জত মারছইন নি? যেগিয়ে মান ইজ্জত মারছে, ওগুরে গিয়া ধরো না কেনে? এরে, মুখ বিয়াসি করিস না, মুখ ছোট কর। মুখ ছোট কর না, বড়তে মাতিরা, তুই মাতস কিতা লাগি? হক গো মাই, ও বেটি মাই, কইতে দেও তারারে। তারার কওয়ার সময়। অখন তারা কওয়ার সুযোগ আইছে, তারা কইতো, কই যাও। বাবা রে, বাবা, একটা বার রে পুত, আমার কথা আন্দাজ চিন্তা করে রে পুত। অউখান তোর যদি বাপ যায়, তে কিতা আমি জিতা থাকমু নি রে পুত, কও চাই। বাবা যদি মরি যায়, আর তুমি তার মায়া কিতা ওরা ধরে রাখতে পারবা নি রে পুত, কও চাই। একটা বার সুযোগ দেও, তুমারও মেম্বার চাচা মুখে আছে গিয়া। বাবা, কিতা লাগি আইছি, একটা কথা হুনো তুমার চাচার মুখ তনে। বাবা মইনুদ্দিন, আমি তেরা মিয়ার গেছে গেছলাম রে পুত। তেরা মিয়া আমারে একটা আশ্বাস দিছে। আর যদি তুমি তাইন একটা আশ্বাস দেও, তে আমি একটু তুমার লগে আলাপ করতাম রে বা, বুঝছো নি? একটু সুযোগ দেও আমরারে। আমি তো বেগনা না রে পুত, আমি তো তুমার বাপ বেটা। আমি বাপ অইয়া তুমিতার হুরুতা গেছে আইয়া, তুমিতাইন আমার লগে রাগ সুখ করি দিলায়। একটু সুযোগ দেও আমরারে, আমরা একটু মাতি। কিতা? হুনছো নি ভাইসাব? তেরা ভাইসাবরে তাইন তাইন সবতা কইছইন। তেরা ভাইসাবে তলে তলে অততা কররা, আর আমরা জানি না, হ্যাঁ? আচ্ছা, হুনো, অততা মাতিস না। চাচা আছইন। চাচা, ভাইসাবে কিতা কইছইন? ভাইসাবে যদি রাজি থাকইন, আমরা রাজি আছি, যেছাতা করতে। আর নাইলে আমরা দয়া করিয়া মাফ করবা আমরারে। তুমি কিতা রাজি অইতা ভাই? ভাইর কাছে তো এখন যাইমু বে, এখন গিয়া ভাইর কাছে, তাইন তান কথা তো আমি বিশ্বাস করতাম না, তাইন যাওয়া বাদে ভাইর কাছে যাইমু, গিয়া জিনিসটা সরজমিন বুঝমু, বুঝার পরে ভাই যদি কইন অয়, ইয়েস, ইয়েস, আর নাইলে নো, নো। এর মানে তুমি যাইতা, তুমি বড় ভাইসাব যাইতা, দুইজন যাইতা, নায় নি? ওরে বাবা রে, একলা যাইতাম না রে ভাই রে, ই কুন মাত লাগাইছ? ভাইসাবরে লইয়া যাইমু। বুঝছি, বুঝছি, তুমার তানোর মিল অই যার। কিতা বেটা ভাই, ওলা মুখ ফুটিছে নি রে পুত তুমার? তুমার সারা শরীরে ফুটকা দিছিল মনো আছে? আ করি মার দুধ খাইতা পারছিলায় না। ও গোবিন্দগঞ্জ গিয়া, জাউয়াত গিয়া তুমার লাগি ঔষধ আনছিলাম, আইনা এক মাস আছলাম বাপ, বিছনাত উঠতা পারছি না। ও হুনো। তুমারে খানা করছি। আচ্ছা, আব্বা, উবাও। আচ্ছা রে বা কদরিস ভাই। বুঝছি, বাবা, বুঝছি। কিতা লাগি আইছো তুমি? বুঝছি, ও বা কদরিস ভাই। ইটা অইলো বাপর দায়িত্ব। বাচ্চাইন বেমার পড়লে বাপে না এখন আইছইন কিতা লাগি? ওখান থাকো। অয়, এখন আইছো যেখান, ওখান মাতি রে বা পুত। ও বাবা, জি। ঘটনা অইলো গিয়া, তেরা মিয়ার লগে তো আলাপ অইছে। জি। আর তেরা মিয়া কইছইন নাকি শুক্রবারে তাইন কইছইন নি বা তুমার লগে বুঝিয়া তাইন জানাইবা। একবার তো রে বা পুত, তুমার বাপে চাইরা আর কি, তুমার তো বাড়িখানো আইতায়। আর কিতা আলাপ করতা তুমার বাপে? একটু হুনিলাও, একটু সময় দিয়া হুনিলাও। আচ্ছা, আমরা এখন যাইরাম ভাইসাবর কাছে। ভাইসাবর লগে বুঝিয়া যদি নয় তো শুক্রবারে যাইমু নে, সমস্যা না, ভাইসাবে যদি কইন। নাইলে পরে মাতমু নে। আচ্ছা, ঠিক আছে, তুই আইও, করো, এই কথা খাই দিও। না রে পুত, আমি না, না, যাক, কি যাক, কি। আচ্ছা। না, না, চাচা আইছইন লগে। চাচা আইন, এক কাপ চা খাই। আচ্ছা, ছোট ফুয়া বুঝের না। আচ্ছা, ও পুত, আমি এখন যাই গি, আমার ইউনিয়ন অফিসে আমার কাম আছে, বুঝছো নি? তো তুমি তার ওখানে বাবু, দোকানটা দিক লাগো, হ্যাঁ? আচ্ছা। আয়ো, আয়ো। কদরিস ভাই। এমনে খালি দিতে কিতা বে? পাওনা টেকা দিতে এমনে দিতে কিতা? মুখ পুরা মারি যাইরে গি, আমার টেকা দিয়া যা। তারিখ কইছি না, শনিবারে দিমু, শনিবারে দিমু। খবরদার, কি বাবুলা, সবতা খুলিয়া রাখি দেবো, বুঝলাম। ইয়া আল্লাহ রে বা, তেরা ভাই, ইতা কিতা মাতো? কাপড় চোপড় খুলিয়া রাখি দিবায়। এমনেও লাইনো গাড়ি ঘোড়া চলের না। চললে তুমার টেকা দিলাইমু রে বা, বেকার ঘরো। এরে বাপ রে বাপ, বেকার ঘরো, তুমি বেকার অইলাও রে, আমি কিতা টেকাত নি? আমারেও কিতা বেকার বানাইবা লাইতায় নি? হে? টেকা তো দেরি মাত না, তোর গাড়ি চললে চলুক, না চললে না, গাড়ি দি আমি কিতা করতাম রে? ও ভাই, শনিবার কইছি রে বা, শুক্রবারে দেওয়ার চেষ্টা করমু। খবরদার, কুনু শুক্রবার নাই, কুনু শনিবার নাই, কুনু বার নাই। আইজকে রবিবার, আইজকে লইতায়, আইজ রবিবার, আইজকে টেকা লইতায়। আর নাইলে আইজকে কাপড় সব খুলিয়া, খুলিয়া থুইয়া যাইবায় এনে, সুজা মাত। খুল, কাপড় খুল। ইয়া আল্লাহ রে বা, তেরা ভাই, একটু বুঝার চেষ্টা এই, কর। আমারে অতটা তুই বুঝাইস না। কিতা বা ভাইসাব? না, কিতা তোমরা? ও ভাইসাব, অনো কদরিস আলী আইছলা নি? এই, থাবড়া মারিয়া দাঁত ফালাই দিমু, সবতা পরে বাপ। কদরিস আলী কিতা রে? তে তানরে কিলা মাতাইতাম তে, হ্যাঁ? দেখরানি, পাওয়ার দেখরানি। এই, দেখা, এই! গেছে, গেছে। ও ভাই, ফুয়া, এই! ফুয়া, ফুয়া গেছে গি? এই, এই, এরে, ঠেং ভাঙ্গিলিমু, ঠেং ভাঙ্গিলিমু, ঠেং। কিতা বাকি নিছে, বাকি নিছে? মাতিস না, দোকান এখান দিয়া রে বা, ইস, এই বাফে যেতা মন ধরে ওতা করলো। আমার ওতা দোকানো যায়নি রে ভাই, তুই ক। হ্যাঁ? এখন কিতা করবা? আমরা তো কপালর দোষে তিনজন তিন জাগাত গিয়া বন্দি। যা রে হালার ফুয়া! আচ্ছা, এখন যে তোমার কাছে যে কারণে আমি বুঝলাম না, আমার কাছে, এই, তুই বাপরে কিলা মাতাস? ও তো বেয়াদব কেন? আচ্ছা, এগু বেয়াদব। এখন হুনো, তোমার কাছে এক দরকার আছে, তোমার ওলা আব্বা আইছলা নি? মেম্বার চাচারে লই আইছলা। হ্যাঁ? পাত্তা দিছে না, বেইজ্জত করছে। ইয়া আল্লাহ, তোমার কাছে আইছলা, তুমি কোনটা দেখি কইলে না এখন পর্যন্ত? ও ভাই রে, আমি তো তারার লগে আমি কথা দিছি না তো, কোন কারণে আইছলা, কেনে আইছলা, আমি তো আইছো জেগাত কইমু। তে কও, কিতা লাগি আইছলা? আইছলা, বাড়িত বুলে একবার যাইতাম অইবো, মানে শুক্রবারে একবার যাইতাম। আমি কইছি, আমি ইলা যাইতাম পারতাম না চাচা, জি আপনে যাউক্কা গি। তারা উঠে কইলা, "চাচা, দেখো, আমি মেম্বার মানুষ, আমার কথা অন্তত কে রাখো।" ও তান কথা রাখাত কি আমি সময় লইছি, বুলে আমার ভাই দুগু আছে, তারার লগে বুঝিয়া এরপরে আমি আপনারে জানাইমু নে। তো এর লাগি তো আমি অশুদ্ধ কিছু করলাম নি। মইন ভাই, তানরে বিশ্বাস করিও না, তাইন আব্বার লাখান, মুড়ে মুড়ে কাম আটাইরা। মইন হুনছত নি, মাত হুনছত নি? মাতলো কিতা ফাহিমে, মাতলো কিতা হুনছত নি? তোর কারণে আমরা দুইটা ভাইয়ে ঘর ছাড়ি আইছি, হি? আর তুই অখন আমার লগে মাতরে? বিয়াদবির চূড়ান্ত যাইস না কইলাম, ফাহিম কিন্তু দুরা দিলাইবো কইলাম। ও কিতা কইয়া মাইর লাগাই দিলে রে বা, তার লাগি কিওর আমরা বাড়ি ছাড়ি আইছি? একলগে হুনো, ইতা বেজার লাগাইও না রে বা। দেখছো নি ভাইসাব, তাইন আব্বার লাখান, মাতিলে খালি চিল্লায়। আচ্ছা, মুখখান বন্ধ কর, মুখখান বন্ধ কর। এই, আমরা চাই তুই মুরব্বি কিছু তুই মনে কর। তুই যদি মুরব্বি অই যা, তে যা, উঠি উঠি যা গেলে যা। কোনো সমস্যা নাই, যা, উঠি উঠি যা গেলে যা। বাপরে যখন ত্যাগ করতাম পারছি, তে তোমারে ত্যাগ করতাম পারবো না। কিতা লাগাইলা ভাইসাব? আচ্ছা, কিতা কইছো অখন তাকো? আব্বারে কিতা কইছো? যখন রে বা আইছইন, মেম্বার চাচা আইছইন, তে তান অন্তত গাঁওর মানুষরে বিগড়াইয়া লাভ নাই, বুঝছো নি? একবার যাই কিনে, কিতা কও? প্রসঙ্গ কুনটা কইছো? প্রসঙ্গ কিছু কইছো না, এর লাগি তো। প্রসঙ্গ কিছু কইছো না। যে একটা হুক আমরারে নেওয়ার মনে একটা তালবাহানা কররা। তান কথায় নি আমরা থাকি যিমু? ও মেম্বারর কথায় যাইমু কেনে? যাইতে নি আমার লগে? না, যাই গেলে তো তিনোজন যাইতে অইবো না, একলা তুমি যাইতা গেছি রে। তারে নিতায় অলা লাম্বা লাম্বা মাতবো গিয়া। যাওগি, যাওগি, তুমি একলাও যাও। এই, তুই যাইস না, তুই যাইস না, আমরা যাইমু তো। আচ্ছা রে বা, তুই সব সময় খালি বেজাল করস রে। খালি মারি খাইবার মাত বাদ দে। আচ্ছা ভাই সাহেব, এরে, যাইমু নে। যাও, যাও, করো যাও। আর বাকিগুলি এই তো মানুষের লগে বেজাল করি না। ও খালার ফুয়া রে। এ আয়, আয়। এই মইন, ও চাইলো কিলা দেছত নি? ও চাইয়া যা কিলা দে চাই। বালা করছি। এলাকাত কয়েকটা শয়তানর কারণে কিন্তু সারা দোকানটা আমার ফৌত করলাম। হে? আয় রে খালার ফুয়া। বাকি খাইবে আয়। ভাবি? ও ভাবি। কে? ও, শাইলা, কিতা রে বইন? ও, শুনলাম আব্বা বুলে আইছইন। না, না, বাড়িত আইছইন না। তে? দোকানো আইছইন। ও ভাবি, শুনলাম তুমি তাইন যাইতা। ওই, ওই, এর লাগি তো রেডি অইয়া বই রইছি, দেখলে না নি? তানর অপেক্ষা কররাম, তাইন আইলে যাইমুগি আর কি। ও। তুই যাইতি নি? না, আমি যাইরাম না। কই তুমি তাইন জানো নি যে কিতার লাগি ডাকাইছইন আব্বা? আমি জানি না, মেম্বারে কইছইন যাওয়ার লাগি, ও তাইন যাইরা। অখন যদি না যাই, তে আবার তাইন বুঝস না নি, চিল্লাচিল্লি করবা। ও এর লাগি যাওয়া লাগবো। তুই কিচ্ছু জানোস নি? না গো ভাবি, আমি তো তুমারে কইলাম আমি কিচ্ছু জানি না। জানবার লাগি তো আইছি তুমার কাছ থাকি, দেখি কিচ্ছু জানতাম পারি নি। আমিও জানি না, এর লাগি তো যাইরাম। গেলে আর কি জানতাম পারমু কাহিনী কিতা। এক কাম কর, তুইও আইও, তে আমরা গিয়া বুঝলাম বিষয়টা কিতা। আচ্ছা, তুমি কইরায় আমি যাইতাম না নি? তে আমি যাইমু নে তানর লগে। তে যা, তাড়াতাড়ি করিয়া রেডি অ গিয়া। আমিও তো রেডি অইয়া বই রইছি, তোর ভাইসাব আইলে আমিও যাইমু গিয়া। আচ্ছা, তে আমি যাই, হ্যাঁ? যা। তানর লগে যাইমু নে। বাবা, না ভাই, যদি আয় না রে বাবা, আমি আসলে এখন দিকদারিত পড়ি যিমু রে বা। আমি চাইরাম কষ্ট মষ্ট স্বীকার করিয়া আমি ভিডিও তো নেওয়া হয়, কিন্তু এর বাদেও আমার আমি তো বাড়িত আউক, আওয়া বাদে না বিষয় আসলে ভাঙ্গিয়া কইলাম, খুলিয়া কইলাম। একটা বিষয় আমার মাথাত আইয়া হামার না কদরিস ভাই। কিতা গো ভাই? ও যে লইয়া আমারে লইয়া চক্কর দিরা, ঠিক আছে, চক্কর দিতা যেহেতু তুমার এলাকার মানুষ, কিন্তু ভাই ঘটনাটা কিতা? কিতার লাগি ফুয়াইন ঘর থাকি বার অইয়া গেল, আর কিতার লাগি তুমি ফুয়াইন্তর ঘরে ঘরে দুয়ারে দুয়ারে আটরায়, আমার কিন্তু খুলিয়া কও না ভাই। শোনা ভাই, কথাটা আসলে কিলা কইতাম তুমারে, আর না কইও পারতাম না। আর যদি তুমারে বিষয়টা না কই বুঝাইয়া, তে যেহেতু ফুয়াইন্তরে তুমি আটনি খাটনি খাইয়া দলা কররায়, তুমিও গিয়া মাততায় পারতায় না। আর আমি যে আমার ফুয়াইন্তরে যে কিলা বুঝাইতাম বিষয়টারে, আমিও বুঝলাম না, কিন্তু ফুয়াইন্তে তো বুঝের না যে সবর পেটো পাপ আছে। বুঝছি, ও পাপটা কিতা যদি আমারে দয়া করি বুঝাইতে, আমারে কইতা, তে আমি না লাইনে আটলাম মানে, অখন তো আমি বেলাইনে আটলাম। ওবা, শোনা ভাই, তুমারে ঘটনাটা আমি কইরাম, তবে একটা কথা ভাই, তুমি আমার ফুয়াইন্তর গেছে কথা গেছে ভাঙ্গিও না রে বা ভাই। যদি কথা গেছে ভাঙ্গিয়া কইলাও তারারে নাই, তে আমার ফুয়াইন এগু আইতা নায়। আর তুমারে কইরাম, তুমি আমার বিশ্বস্ত মানুষ, কথাটা কেউর গেছে লিক করিও না। ইয়া আল্লাহ, কদরিস ভাই, আমি তুমার কথা তুমার ফুয়াইন্তর গেছে কইমু, আর মানষর গেছে ফ্লাশ করমু। ইটা তুমি কিলা বুঝলায় রে ভাই, কও চাই? বুঝছি আমি, হি কথা নায়, কথা অইলো গিয়া, গফে গফে যদি কেউ গফ করিলাও কি, তে কথাটা ছিট্টি দিব, আর ছিট্টি গেলে যে কুনু না কুনু ভাবে আমার ফুয়াইন্তর কানো যাইবো গিয়া। দেখরায় তো তুমি নিজর চউখে কানে হুনছো, আমার ফুয়াইন আমার উপরে কিলা বিলা অইয়া বইতা করি। আমি তেমন কিচ্ছু করছি না রে ভাই, আসলে তুমি বিষয়টা হুনলে নায় নি, তুমিও মনে কষ্ট পাইবায়, আর তুমিও মনে অয় আমারে কিছু আগুয়াইয়া দিবায়। তে হুনো, আমি কইরাম তুমারে। কদরিস ভাই, কইতায় তো, না কইলে বুঝমু কিলা? কও রে ভাই, সুন্দর করি কও। ও ভাই। কদরিস ভাই, কদরিস ভাই। ইয়া আল্লাহ। ই যে স্টোরি হুনাইলায় রে বা ভাই, বড় জটিল স্টোরি দেখা যায়। ভাই, আমি কই যাইতাম, আমি কেনে গিয়া মরতাম, এবলা তুমি আমারে কইয়া দেও। আমি কই কিতা, কদরিস ভাই, ফুয়াইন্তরে তো যেলা পারি আনরাম তো, আর যদি আয় ফুয়াইন, এ সম্পূর্ণ দায়ভার আমার উপরে দিলাম, বুঝছো নি? আমি তারারে সুন্দরভাবে এগুলা বুঝাইয়া কইমু। তো আমার গেছে লাগের না ভাই, কারণ যে রোগা ফুয়াইন, বুঝছো নি, তার যে অবস্থা দেখলাম, তুমার উপরে আত তুলতেও তারার কষ্ট লাগতো না। আমি জানি, আমি জানি, খোদা মিয়া, এর লাগি আমি তুমারে লাগাইছি, কারণ তুমারে লাগাইছি না, আমি এক বটগাছ লাগাইছি, কারণ আমি জানি ই গাছর তলে ছায়া পাইবো হিসাবে। এর লাগি কইরাম, খোদা মিয়া, তুমি আমার ঘর ছাড়িও না, আমার ই বিষয় শেষ না করা পর্যন্ত। দোয়া করিও, দোয়া করিও, আল্লায় আমার মান সম্মান রাখতা। আর দেখি, দেখি আমি কতখান মতো আগুয়াইতাম পারি। কিন্তু ভাই, আবারও কইরাম, তুমি কুনু মাতো যাইও না। না ভাই, আমি কুনু মাতো যাইতাম না। তুমি একটা কথা কিতা থাকো। জানি না, আমার বয়সে আমি কেনে পাপ করছি, আর আমার অউ পাপ আইয়া আমার অউ গাটো পড়লে, আমার হুরুতার মতো। পাপ তো অবশ্যই রে ভাই, শিয়ান ফুয়াইন ঘরো আছলা। ভাই। তারারে মাতাইতে আছলায়। আরে, হুনো, যদি ধরো জাগা জমিন কথা মাতো, তো কিতা কইতাম? তুমি কিতা মনো করছো? মনো করছো নি, ওগু তো আমরা লিস্টত পড়ি দিমু। তাইন জাগা জমিন ভাগ করি করি দিলে, ইবা লইলে, লইলে, আর আমরা তিনো ভাইয়ে নিমুগি। তুমি কিতা মনো করছো? কিছু মনো করার নাই, জাগা দিলে জাগা আনতায় না নি। এরে বাপ রে বাপ, আমরা ভাইয়ে ভাইয়ে মাইর করতাম, আর তুমি দেখতা না কিতা? তুমি ঘরো শত্রু না কিতা? হে? জাগা নিতা নায়, জাগা নিতা নায়। জাগার যদি আমরা মনে প্রাণে যদি জাগারে বালা পাইতাম, তে তিন ভাই, তিন ভাই দি ছিতরিয়া ছিতরিয়া গেলাম না অনে। মাত নাই, মাত মাতরায়। মানে বাড়িত যেটা ব্যবহার, আওরো ওটা ব্যবহার। রাস্তার মাঝে সুন্দর করি মাতা যায় না নি, আমি বালা মাত মাতছি না। আমি বালা মাত, তোমার উত্তর দিছি না। তোমার লগে আমি মাততে চাইরাম না। এরে হুনো, তুমি যেখান কইছো, যদি না আব্বা ইখান কইন যে আমি তো আর দুনিয়াত কয়দিন আছি, তোমরা জাগা জমিন যেটা যেটা আছে রে বাবা অকল নেওগি। যদি সোনার চাক্কা ইখান কইন, তাইলে ধরিয়া নিমু, তাইন আমরা ভাইয়ে ভাইন্তে লগে ভাইয়ে ভাইয়ে মাইর করতাম করি, তাইন একটা ফাঁদ পাতিছইন, অখান মনো করমু, বুঝছো? ছি, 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 ছি। তোমার তান চিন্তাধারা অত নিচে নি, হ্যাঁ? বাফে জাগা জমি আছে কইবা নেওয়ার লাগি নিতায়, স্বাভাবিক বিষয়। বাফর জমি নিতায় না, তে কার জমি নিতায়? ও নিতে যদি না চাও, ইটা তোমার তান ইচ্ছা। আমি আর ইতার মাঝে মাততে চাইরাম না, মাতলেও তো আমি বাদ। ইস, একটা মাত তুমি মাতরায়, এ? তুমি মনো করছো বাফে ওলা অফার দিবা আর আমরা একবারে গলি যিমু, গলিয়া তান সম্পত্তি আমরা আনিলিমু। মইনে সকল আগে দা লইয়া করবলা ঘটে ফালাই দিবো, জানো নি? তুমি চাও নি করবলা ঘটতো? বুঝলাম না কুনতা। ইনো মইনে মাততো কিতা? মইন বড় না তুমি বড়? মইনের অংশ নিলে নেউক, না নিলে নাই, তোমার অংশ তুমি আনতায়। উচিত মাত মাতলেও তো সীমা বালা না। আসলে তুই বালা নায়, আসলে তুই বালা নায়। একটা কথা হুন, ইলা চাইস না, পাগলাখান চাইস না। আমি কিতা খারাপি করছি, আমি বালা নায়? তোর মাতে বুঝা যায় তুই কতখান বালা, তুই কতখান খারাপ। ওই তোর ভিতর তো লোভ কিতা লাগিবে? এ? সম্পত্তি সম্পত্তি হলে পাগল অই যাবে। যদি নিকানো গিয়া টুটে বাইরম বাইরম করবো, তে কিন্তু খুব অসুবিধা অইবো। কইলাম, ভাইয়াইন্তে ভাইয়াইন্তে যদি মাইর লাগাইবে, তে দেখবে তোর টুট পুরা বন্ধ রাখিস। আর একবারে, একবারে আলিফ লাখান, আলিফ লাখান, ডল লাখান, তুই ওলা চাইয়া দেখবে, আর কিছু মাতবে না। আমি কিছু চাইতে পারতাম না, আমারে আল্লায় জবান দিছে, আমি মাতমু। তে আমি যেবলা বেশি মাতিলাই, তে আর তুমি তোমার যাও, আমি আমার বাড়ি যাই। আমার আর নেওয়ার দরকার নাই। উস্তামি করিস না। উস্তামি করিস না, কইলাম। তুমি উস্তামি করো আমার লগে, আমি তো তোমার লগে কিছু করলাম না। কুনু মাত সাউন্ড দিবে না, বসে। যেটা মাতবার আমরা ভাইয়াইন্তে ভাইয়াইন্তে মাতমু। অত যদি তোমার মাতলে তোমার খারাপ লাগে, তে ও বুবাই কোথায় বিয়া করলায় না কেনে? ই ফটর ফটর করে, ই ঘরে এখানে বিয়া করলায়। ফটর ফটর না করলে তো, আর করিস না ফটর ফটর, যা। আল্লাহ বলে যা। মানষে দেখবো, যা। উচিত মাত মাতলেও তো। হারামজাদি, যত দিন যা, তুমি তেলেন তেলেন তোমার বাবা। বাউসাই। এ, চাচাজি? এই নষ্ট ফুড়ি কিতা লাগি কেনে? এই নষ্টরে ভাই, বাড়ির জাগা কিগে দিল? কিগে দিল? তোরে কিগে বাড়ির জাগা দিছে রে? এই, এই, তেরা মিয়া, তেরা মিয়া, তেরা মিয়া। তেরা মিয়া। জাগা দিছি না? এই, তোরে এই, এই, মইনুদ্দিন, মইনুদ্দিন, মইনুদ্দিন। কিতার লাগি আইলো ভাই সাহেব? ইগু আইলো কিতার লাগি? দেখি চাচা কিতা কইন দেখি। তেরা মিয়া, তুমি বড় ভাই, তোমার বইনর উপরে তুমি শাসন করতায় পারবা বইনরে। কিন্তু অখন আমি ইখানো কিতার লাগি আমি ডাকাইছি, তোমার বাপে কিতার লাগি আনাইছইন, ইখান না বুঝিয়া তুমি বড় ভাই গিয়া ছোট বইনর উপরে আত তুললায়, তাও আমার সামনে। মইনুদ্দিন, তেরা মিয়া, তুমি তান বাড়ির থাকি বারইয়া গেছলায় কিতার লাগি? ও ফুড়ির লাগি। যে ও ফুড়ি ভাগিয়া গেছিল। তোমার বইন, তোমার বইন আরক বেটার ফুয়ার আত ধরিয়া ভাগিয়া গেছে। আমরা এখন পর্যন্ত এলাকাত মুখ দেখাইতে পারলাম না তাইর লাগি। তাইরে জ্বালাইয়া বা পুড়াইয়া মারলে কিতা অইবো? বুঝছি, বইন তো যখন গেছেগি, তখন তো জ্বালাইয়া পুড়াইয়া মারলে তো সমাধান অইতো নায়, সমাধান একটা অইতো অইবো। না কিতা কও কদরেশ ভাই? কথা ভাই, তুমি একবার আমার জাগা হাটো আবো। আমার একটা কথা মাততে দেও। যাও, যাও কথা ভাই। কিতা বা তেরা মিয়া? যে আগত দাড়ি মুস্তরি মাত মাতরায় বা গর্দনা ফুলি গেছে নায় নি? কিতা বা? মইনুদ্দিন মিয়া। বাপ রে বাপ। অউ জাত পাগল অইছিলায় তুমি। অউ জাত পাগল ফেরেশান অইছিলায়। বিয়া করছো কারে? আমি গরিব অইতাম পারি, ইজ্জত আছে। আমার মূল্যায়ন আছে সমাজো। তুমি হারামজাদা, তোরে আমি মারার অধিকার দিছি না করি রে। তিন হেঙ্গার বেটিরে তুই বিয়া করছস। দেশের লাফুয়া তোর কহর নয় আমার সামনে। আমি কথা কওয়ার অধিকার দিছি, কিন্তু মারার অধিকার দিছি না আমার ফুরিরে। বেত্তমিজের একটা সীমা আছে। কিতা বা তেরা মিয়া? বাপ রে বাপ। মাই গো মাই, তোমার কথা আগ্নে ফাইন্দে চলছিল না। রাইতে দিনে তোমার তলে করে করে আসছি। মানুষও লাগাইছি, কেনে লাগাইছি, ও ফুরির লগ ছাড়তায়। কেনে ছাড়তায়? যে চায় না, নিশা। এখন খাস গুলাম জাত তুমি গিয়া বিয়া করছো। আমার কদর ইজ্জত মান ইজ্জত বাড়ি ফালাই দিছো। আর আজকে আমার ফুরি বদনাম দিয়া তুমি, তুমি অত বেটা হইছো তুমি, অত বড় বেটা হইছো তুমি। আর তুমি, আমি থাকতে দেখে তুমি, তুমি কত বড় বেটা অইতায় পারো, তুমি কত বড় জাগাত বিয়া করতায় পারো, রেজেল্লা ফুয়াই। মাতরাম না কত সময় ধরি আর অত দিন ধরি। আমার ফুরি, আমার দেশ ফুরি। বাবা রাগুরি আমি জানি কিলা ভাইয়া শেয়ার করছি। তুমি তার কইয়া কথা মাতরায়, আমি মাতরাম না। লাস্টে তিনোজনে গিয়া আমার ফুরিরে মাররায়। কদরিস ভাই, অখন আমারে একটু মাততে দেও। খাটাও, খাটাও, খোদা ভাই, খোদা ভাই, আমার ফুরি। তারা যদি অধিকার খাটাইতোর দাবি নাই, তারা যদি বইন স্বীকার করের যে কোন দাবি আমার ফুরির উপরে আত তুললো, তারা কোন দাবি আমার ফুরি মুখা চাইয়া তারা লানত দিল, অখান তা হউক্কা চাই, তারারে কইয়া দেউক্কা। আর কুনুদিন আমি তারারে ফুয়া স্বীকার করতাম নায়। তারা আমার ফুরির উপরে বইন দাবি করিয়া আয় না, আমিও তারার উপরে ফুয়া দাবি করি কুনুদিন যাইতাম নায়, যাইতাম নায়। আব্বা, আমি থুড়া মাততাম চাইরাম। আব্বা, আমিও থুড়া মাততাম চাইরাম। ভাবি, ইখানো আর কেউর মাতা লাগতো নায়। আমি আজকেউ আমি আমার জামাই বাড়িত যাইমুগি। অখানো আমি বউত সুখে আছি। আর আমার যে কুনু ভাই আছে করিয়া আমি জানতাম না। আব্বা, তুমার যদি মনো চায়, তে তুমি আমারে গিয়া দেখিয়া আইও। আমি আর কুনুদিন আইতাম না তুমার বাড়িত। মুখ বন্ধ কর। হতভাগী, মুখখান বন্ধ কর। হায় রে, তেরা বিয়া বই তুলছি। ভাই, কিতা লাগি তুমরারে আজকে একটা বার জিকা করছো? আইও তো আর তুলা আরম্ভ করতায়। আমি জানি আমার কথায় তুমরা আইতায় নায়, যার কারণে তুমরার মেম্বার চাচারে লাগাইছি, কেনে লাগাইছি। এই লিমা ঘরো আইয়া যে তুই দেখছে তুমরা তিন ভাই তিন মুখা গেছোগি, সংসার ভাঙ্গিয়া চুরমাচুর তাইর কারণে। তাইও সুপারিশ করছে মেম্বারর গেছে, কইয়া কইছে, "চাচা, আমার জামাইর বাড়ি আমি যাইমুগি, দরকার বাপর বাড়ি আইতাম না, আমার তিনো ভাই আমার বাপর ভিটা থাউক্কা, তিনো ভাই একলগে থাউক্কা।" আমি তারার গেছে মাফ চাইমুনে, কিন্তু তুমরা কথাখান বুঝছো না। যা তুই এবলা, যা, তোরও লাগতো নায়। কদরিস ভাই, কদরিস ভাই, দেখো তেরা মিয়া মইনুদ্দিন, তুমরা তো তুমরার বইনর সুখ চাও, বইনরে সব সময় সব ভাইয়াইন তো চায় একটা সুখর জাগাত থাকো, সুখী জাগাত গিয়া তাই সংসার করো। তুমার বইন আলহামদুলিল্লাহ খুব সুখে আছে। আর কিতা চাও কও চাইন তুমরা? মেম্বার চাচা কিতা? মেম্বার চাচায় যেখান কইরা ফালাইবার নায়। আমার বাপেও যেখান কইরা ইখানো ফালাইবার নায়। যে বইনে মাতে তার মতো ফালাইবার নায়। মইনুদ্দিন, আসলে আমরার বইনে যে কাজটা করছে, এর চেয়ে জঘন্য কাজ আমরা দুই ভাইও করছি। কই, বাপে তো আমরারে ফালাইছইন না। যে বইনরে আমরা দূর দূর ছে ছে করি দিছি, ওরা অউ বইনে যখন আমরারে দেখছে না, তখন মেম্বার চাচারে খবর দিছে। কিতার লাগি? মায়ার কারণে। মইনুদ্দিন, আমিও মন থাকি আমার জির ঠিকরে আমি সাফ করি দিলাম। আমার গো বইন, আয় বইন, আয় ভাই সাহেব। বাবা রে, জীবনে মনর ভিতরে থাকি ভাইর মায়া কমে না।